오늘 금요일입니다. 주제별 강론하는 날인데 갈등을 많이 했어요. 성경을 소선지서를 한 권 읽어드릴까 그럴 마음을 했는데 왜 이걸 하기 싫어서 그랬어요. 오늘 이 강론을 하기 싫어서 솔직히 정말 하기 싫습니다. 그래서 왜 이 강론을 하면 싫어해요. 또 빠져나갑니다. 구독자. 죄송하지만 저로서 유익이 뭐냐, 저를 후원해 준 분들이 빠져나가 버려요. 목사님은 그런 체험을 못 하시니까 목사님 이해를 못 하시지만 왜 그걸 비성경적이라고 합니까? 하면서 나가버린다니까. 많이 나갔어요. 심지어 저를 후원해 준 분들도 다달이 얼마씩 후원해 준 분도 빠져나갈 겁니다. 그럼에도 하기 싫은데 하기 싫어요. 그런데 안 하면은 제가 거짓말쟁이가 되는 거예요. 안 하면 제가 거짓말쟁이가 되는 거예요. 나의 유익을 구하기 위해서 하나님의 말씀을 하지 않는 꼴이 되어버리는 거예요. 왜 이런 말씀을 하게 되냐. 어제 제가 어떤 자매님하고 2시간을 훨씬 넘게 통화를 했어요. 2시간을 넘게 전화로. 그러니까 전화해 보니까 한 5통이 부재중이 찍혔더라고. 2시간 반 동안 그 자매님하고 통화를 했는데 그 자매님을 제가 몇 번 뵀어요. 몇 번 뵙고 이제 어제 통화했는데 그 기존 교회에서, 개혁교회에서 엄청 정말 그러니까 영적인 능력을 지녔다고 그러지. 심지어 투시의 은사가 있어요. 투시. 그래서 실제로 불임 부부에다가 아이가 뱄다 하니까 정말 산부인과 가보니까 아이가 뱄고 무슨 안 좋은 일이 있을 것이다, 사고가 날 것이다 하면은 그런 것까지도 다 때려맞. 기존 교회에서 그렇게 했던 거예요. 그래서 기존 교회에서 아주 그냥 정말 대단한 영적인 능력 있는 사람으로 인정을 받았는데, 어찌됐건 킹제임스 들어와서 저하고 이제 말씀도 나누고 그럴 정도 됐는데, 어제도 하는 얘기예요. 방언도 어느 날 기도를 하는데 툭 터지더라 이거예요. 방언이 툭 터지더라 이거예요. 그래서 그냥 시간 가는지 모르고 했다 이거예요. 근데 지금은 이 킹제임스 진영 말씀을 듣고 또 저 만나고 방언 안 한다는 얘기예요. 정말 어저께 제가 한 2시간 넘게 통화를 하는데, 제가 아마 성경적인 지식이 없었더라면 아마 그분의 하는 것들이 전부 대단하고 하나님이 하는 것으로 다 보여졌을 거예요. 보여졌을 거예요, 아마. 내가 말씀을 모르면은. 근데 저는 말씀에 분별이 있지. 어디까지가 하나님이 하시고 어디까지가 마귀가 속이고 하는 것을. 심지어 투시를 해요. 십몇 년간 아이가 없어갖고 젊은데 불임이에요. 그런데 아이가 팠다. 근데 그 사람이 짜증낼 정도로 그 얘기를 하니까 그 자매가 짜증을 낼 정도로 집사님 왜 그래요? 왜 그러세요? 하는데 직접 병원에 가보니까 정말 아이가 뵌 거야. 그것도 또 아들이라고, 또 얼마 지나서 아들이라고, 아들 꿈이 꿔져서 아들이라고 또 아들을 낳은 거예요. 그래서 이제 온통 교회가 소문이 나가지고 그 주위에 소문이 나서 이분한테, 이 집사님한테 이제 다 사람들이 오다시피 오고, 목사님도 이 집사님을 의지할 정도 된 거예요. 그런데 어찌됐건 킹제임스 성경을 알게 돼서, 그런데 지금도 자꾸 옛날에 있던 어떤 투시나 예언의 은사 이런 것들이 자꾸 있다는 거예요. 자꾸 온다는 거예요. 그런데 아까 말한 대로 방언도 뚝 끊었다는 거예요. 그분 얘기가 방언을 하려고도 안 했대. 하려고도 안 했는데 왜? 듣기 싫더래, 자기가. 방언 옆에서 하는 사람도 듣기 싫어서, 하나님 다 방언, 저 사람들 하는 방언 주지 마시고 정말 좋다면, 저를 주신다면 정말 기가 막힌 좋은 방언을 주세요 했대. 그때 어느 날 그냥 기도를 하는데 새벽에 하는데 툭 입이 터졌는데 그 사람들하고 똑같은 기도를 한 거야. 그랬는데 내가 킹제임스 와가지고 이걸 말씀을 배우면서 이제 방언 안 하는데,
오늘 그 얘기를 하려고 그럽니다. 하려고 그러는데, 여러분, 교회에서 목사님들이 저는요, 60년대부터 신앙생활을 했어요. 정확하게 70년대, 60년대, 70년대 방언 없었어요, 교회에. 방언 하지 않았습니다. 그런 거 있으면 쫓아냈어요, 목사님들이. 그건 전도관에서나 했어요, 전도관에. 그런데 순복음교단이 우리나라에 들어오면서 조용기 목사님이 전도관 출신이에요, 전도관 출신. 그래서 이제 그래서 지금 방언하는 사람들이 열심을 내잖아요. 방언하는 사람들이. 그럼에도 여러분이 하는 방언이 정말 하나님이 주신 것인가를 확인하자는 말이에요. 제가 그래서 그런 얘기 하잖아요. 정말이에요. 여러분이 내가 받았다, 하나님이 나하고 직통지시로 받았다, 그거 말고 성경에서 입증하는, 여러분이 랄랄라 쌀랄랄라 알아듣지 못한 말 하는데 그것이 성경적이다 하는 거 근거 있으면 제가 1000만 원 드릴 테니까. 제가 여러분한테 항복하고 1000만 원 드릴게. 오시라니까, 전국적으로 아무나. 그냥 여러분이 내가 했다고 하는 말 하지 말고 성경적이다. 그러면 성경에 있는 방언이 여러분이 하고 있는 방언이다. 여러분이 지금 기도할 때 랄랄라 쌀랄라 하는 것이 성경에 있는 방언이다, 맞다 싶으면 입증해서 1000만 원 드릴게. 그런데 지금 또 벌써 나가시겠지. 끝까지 들어보세요. 끝까지 들어보시는데, 행여 이것이 마귀의 장난이라면, 한번 들어보세요. 만에 하나. 자, 기도합니다. 존귀하신 아버지 하나님, 감사합니다. 참 전하고 싶지 않은 말을 전합니다. 아버지, 그러나 주님께 맡기겠사옵나이다. 아버지, 들을 게 있는 자는 들을 것인데 제가 제 유익 때문에 이런 말씀을 전하고 안 전하고 하는 것은 제가 하나님 앞에 바로 서지 못한 자임을 알고 주님께 주님을 의탁하고 전합니다. 아버지, 이 말씀을 통하여서 혹시 거짓 영에 사로잡힌 자들이 있으면 그것으로부터 해방되어지는 그런 일이 있게 하여 주시옵소서. 예수님 이름으로 기도드립니다. 아멘. 자, 각 사람에게 성령의 나타남을 주신 것은 그것으로 말미암아 모두가 유익을 얻게 하려 합니다. 혼자가 아니야. 나만이 아니야. 모두가 유익을 얻게 하려 합니다. 성령의 나타나심. 그러면 여러분들이 하고 있는 방언이 성령께서 주셨다면 모두가 유익을 얻게 해야죠. 모두가 유익을. 지혜의 말씀이나 지식의 말씀, 믿음, 병 고치는 거, 대언하는 거, 영불변하는 거, 다 여러 사람이 유익을 얻게 위한 건데, 여기 타 언어도 방언이라고 그랬어요. 방언도 여러 사람을, 모든 사람을 유익하게 하려고 한 거예요. 그러면 여러분이 지금 랄랄라 쌀랄랄라 하고 있는 것이 성경적인 방언인가란 보잔 말이에요. 여기는 킹제임스는 타 언어라고 돼 있어요. 언어라고 돼 있어요. 언어. 그것을 여러분이 가지고, 왜? 데살로니가 후서 2장입니다. 혹시 여러분들이, 아니길 바라지만, 혹시 여러분들이 그 사악한 자가 오는 것은 사단의 활동에 따라 권능, 표적, 거짓 이적입니다. 권능, 표적, 거짓 이적, 불의의 속임수와 함께 누구한테와? 멸망하는 자들에게 오는 것입니다. 이 멸망은요, 지옥 갈 자들이에요. 이는 그들이 진리의 사랑을 받아들이지 않아요. 아까 성령에 나타나시면 모든 사람을 유익하게 하려면 그거에 동의를 해야죠. 내가 지금 성령께서 주신 은사로 모두의 유익을 주고 있는가? 그 진리의 사랑을, 말씀을 받아들이지 아니하여 구원받지 못했기 때문이라. 뭐예요? 말씀은 말씀이고, 말씀은 그렇게 써져 있을지라도 나는 나대로 행한다. 그런다면 그건 구원받지 못한 자들이 하는 거예요. 속임수, 권능,
표적 거짓이죠. 하나님께서 그들에게 하나님이 그럴 수 있어? 아니다니까. 하나님께서 그들에게 강한 미혹을 보내사 그들이 거짓말을 믿게 하시리니. 아까 거짓이적 표적에 노란하게 하시리니 뭐예요? 진리를 믿지 아니하고, 아까 제가 진리, 성령에 나타나시면 모든 사람을 유익하게 한다는 거, 그런 진리를 믿지 아니하고 불의를 기뻐한, 불이 뭐예요? 하나님의 말씀 아닌 것들을 기뻐한 그들 모두가 정죄받게 하십니다. 무서운 얘기죠? 이런 것을 가지고 아까 내게 성령에 나타나시면 모든 사람을 유익하게 한다고 하는데, 내가 지금 하고 있는 은사가 모든 사람을 유익하게 하고 있는지 한번 보란 말이에요. 여러분이 방언을 하고 막 랄랄랄 하고 있으면 다른 사람에게 유익을 줍니까? 근데 여기 보니까 방언은 모든 사람에 유익을 준다고 그랬단 말이에요. 그래서 여러분이 지금 기도할 때 하고 있는 것인가? 아니면 외국어인가를 보란 말이에요. 외국어인가? 방언은 외국어인가 보란 말이에요. 오늘 고린도전서 14장을 읽어 내려가겠습니다. 별 수 없어요. 제가 하나님을 기쁘게 하랴, 사람을 기쁘게 하랴. 제가 여러분들이 다 떨어져 나간다라도 하나님 말씀이 돼요. 누가 그랬어요? 발락이 그랬어요. 그 발락이 돈을 주므로, 발람이 그 돈이 좋아서 하나님께서 이스라엘을 저주하지 말라, 발락에 가지 말라 했더니 발락이 결국 가서 이스라엘을 저주는 하지는 못해도 그들에게 걸림돌을 놓게 되잖아요. 그게 거짓된 자예요. 제가 여러분들이 저한테 후원해주고 내가 구독자 빠져나가 볼까서 강론 안 할 수는 없어요. 왜? 어제 그 자매가 걸려왔어요. 전화한테 걸려와가지고 말씀을 좀 물어본다고 걸려와서 2시간 한 20분을 통화를 했더라고. 그것에 대한 자기의 쭉 경험을 얘기했을 때 내가 이 말씀을 안 할 수가 없어요. 방언에 대해서. 그 자매님은 대단하신 거예요. 30대 때부터 정말 아까 투시에다가 예언의 은사에다가 온갖 능력이 다 있었어요. 근데도 킹제임스 진영 말씀을 알고 나서 방언을 딱 끄는 거예요. 그런 결단력이 있습니까? 14장 읽습니다. 1절입니다. 사랑을 따르고 영적 선물들을 사모하되. 영적 선물은 뭐예요? 모든 사람을 유익하게 하니까. 아까 12장이에요. 정말 물어보고 싶어요. 여러분들이 지금 하고 있는 게 여러분이 성령을 받았다면서, 그러면 성령으로 나타난 방언으로 말미암아 모두가 유익을 얻게 하는가 보라고 해요. 여러분 교회 왜 안 줘요? 시끄럽게 한다고 안 주죠. 새벽 예배에 나와서 울고불고 오고 랄랄살랄라고 교회 안 주죠. 그것 때문에 시험 들어가지고 교회 안 나가는 사람도 많이 있죠. 미쳤다고 하지 않겠느냐? 무슨 얘기예요? 여러분이 하고 있는 방언이란 게 성령이 주신 것인가? 행여 여러분이 마귀에게 속고 있는 거라 보자는 말이에요. 너희는 대언하는 것을, 영적 선물 중에서 대언하는 것. 대언이 뭐예요? 예언이라고 하는데 말씀을 전하는 거. 말씀을 전하는 거. 저같이, 아니 목사님들 같이 말씀 전하는 걸 사모하라. 꼭 목사가 되라는 얘기는 아니에요. 말씀을 가르치는 자. 알지 못하는 언어로 말하는 자는 사람들에게 말하지 아니하고 하나님께 말하나니. 말했죠? 기도가 아니라 말했죠? 방언으로 말했죠? 기도 아닙니다. 방언으로 말하세요. 말하세요. 기도가 아니라. 여기 말이라고 돼 있잖아. 사람에게 하지 아니하고 하나님께 하나니. 이는 알아듣는 자가 없고 영으로 비밀을 말함이라. 무슨 얘기예요? 알아듣지 못한 사람은 사람 앞에 서서 그 사람이 못 알아들으면 결국 하나님만 알아듣지. 쓸데없다는 얘기예요. 아무리 내가 불어를 하고 독일어를 하고 히브리어를 한다고 그럴 망정 저 사람이 못 알아들었는데 그 앞에서 백날 얘기를 해봤자
그 얘기를 하면 하나님이나 알아듣지 너는 저 사람이 알아듣겠냐 그 얘기예요. 알아들으시겠어요? 근데 말을 했어요. 기도가 아니라. 알지 못하는 언어로 말하는 자는 사람에게 말하지 않고 하나님에게 말하니 사람이 못 알아들어. 알지 못해. 아무도 그의 말을 이해하지 못하나 그가 영 안에서 신비들을 말하네. 자기 딴에는 신비로운 걸 말하는데 알지 못하는 언어로 말을 하면 하나님밖에 못 알아들어. 아무리 신비로운 거라도. 이거 말이에요. 기도가 아닙니다. 기도가 아니에요. 그러나 대언하는 자는 사람들에게 말하며 말씀을 사람들에게 딱딱딱딱 가르치는 자라는 사람은 그들을 상대방을 세우고 권면하며 위로하나니. 제가 지금 한국말로 말씀을 가르치잖아요. 제가 이렇게 말하는 것은 사람들에게 말해서 여러분들을 세우고 권면하고 위로하나니 알지 못하는 언어로 말하는 자는 하나님 앞에서 상대방은 알아듣지도 못하는데 알지 못하로 말하는 자는 자기는 세우나 나는 하나님께 은사 받았어 능력 받았어 나는 가우다시 할지 모르나 대언하는 자는 또박또박 한국말로 설교하는 저는 교회를 공동체를 세우느니라. 됐어요? 이게 꼭 저라고는 표현이 아니에요. 알아듣게 설교하는 자는 말씀을 전하는 자는 교회를 세우니라. 알지 못하는 언어로 말은 하면은 설령 안다 올지라도 사람들이 상대방이 알지 못해. 상대방이 무슨 말인가 알지 못하면 하나님이 알아듣지 누가 알아듣겠어? 나는 너희가 다 타언어들로 말하기를 원하되. 다 타언어죠. 타언어. 영어 볼까요? 이거 지금 여러분들이 랄랄랄라 살랄랄라 하는 것을 그걸 하기를 원했어요? 너희가 다 타언어. 텅은 언어예요. S. 그러면 독일어, 프랑스어, 히브리어, 러시아어 다 타언어들로 말하기를 원하되 차라리 대언하기를 원하니. 이것도 원하지만 차라리 말씀을 하나 제대로 가르치기를 원하노니 타언어들로 말하는 자가 통역하여 교회가 세움을 받지 아니하면 대언하는 자가 그보다 타언하는 자라고 말하는 자가 통역까지 해. 통역까지 해가지고 제대로 세움을 교회가 알아듣게 하지 않는다면 그냥 대언하는 자가 알아듣는 말로 설교하는 자가 그보다 훨씬 나았어요. 그러려면 뭐예요? 타언어들로 말하려면 통역까지 같이 하란 말이에요. 통역까지. 근데 이것을 개혁성경에는 지금 뭐라고 해놨어요? 요걸 방언이라고 해놨잖아요. 방언이란 건 뭐예요? 타언어예요. 제주도 방언, 함경도 방언. 그래서 뭐예요? 통역을 세우지 않으려면 그냥 알아듣게 우리말로 대언하란 말이에요. 이제 형제들아, 이건 말한다고 그랬어요. 말이다. 기도 아니에요. 여러분 기도 아니에요. 여러분들이 저녁내 날 세우는 기도가 아니라 상대방에 대해서 말을 하라는 말이에요. 이제 형제들아, 내가 너희에게 나아가 타언어들로 말하고 계시나 지식이나 대언이나 교례로 너희에게 말하지 아니하면 너희에게 무슨 유익을 끼치리요? 아까 유익을 끼치하는데 성령에 나타나시면 바울은 16가지 언어를 한다고 그랬어요. 그러면 내가 너희에게 나가서 너희가 알아듣지 못하는 저 독일어나 프랑스어나 아니면 저 여러 가지 언어로 한다면 저 포르투갈어 몰라요. 저 스페인어 몰라요. 근데 바울은 이런 언어를 아는데 내가 안다고 그래서 다 타언어로 말하고 계시나 지식이나 대언이나 교리로 너에게 말하지 아니하면 계시는 뭐예요? 하나님에서 바울이 받은 거. 또 뭐예요? 구약에 관한 지식. 또 말씀을 가르치는 거. 교리, 하나님의 교리로 너에게 말하자면 너에게 무슨 유익이 있으리요? 알아듣지 못할게 알지 못할 타언어로 말하는 것보다 따박따박 이렇게 말하는 게 더 정확하단 말이에요. 바울은 16개의 언어를 할 수 알아요. 그럼에도 나는 타언어로 말하지 않겠다는 거예요. 필이나 하프같이 생명음들이 소리를 낼 때 음의 구분을 주지 못하냐면 필이나 하프 소리가 무엇을 뜻하는지 어찌 알리요? 아니, 하프나 필이 소리 여러분 알아들어요? 그런 거예요.
외국어예요. 외국어. 알지 못한 소리 하는 것은 하프 소리나 피리 소리 이런 것밖에 안 되는 거야. 이해를 하지 못하니까. 만일 나팔이 분명하지 못한 소리를 내면 누가 전쟁을 하리요. 나팔은 빵빠라빵빵빵 빵빠라빵빵 기상하라. 빠빠라빠빠 빠빠라빠빠 밥 먹어라. 바바바바바바바 이건 뭐예요? 빨리 배낭 싸라. 전쟁 나가라. 나팔에 따라서 여러 가지 차이가 있어요. 분명하지 못한 소리를 내면 누가 전쟁을 준비하래요. 암호가 서로 짜였잖아. 나팔을 어떻게 불면 전쟁이 난 거고, 나팔을 어떻게 불면 취침을 하고, 나팔이 어떻게 불면 식사를 하고. 이와 마찬가지로 너희가 혀로 알아듣기 쉬운 말들을 하지 아니하면 그 말하는 것을 어찌하리요. 알아듣기 쉬운 말로 하란 말이에요. 알아듣기 쉬운 말로 하지 아니하면 허공에다 말하는 거단 말이에요. 이 기도 아니에요. 지금 기도하는 게 아니에요. 기도가 아니라 말하는 거예요. 여러분 지금 말하고 있습니까? 외국어예요. 외국어. 정상적인 세상에 수많은 소리가 있다 해도 그중에 의미 없는 소리는 하나도 없나니. 여러분 밖에 딸랑딸랑 이 앞에 또 두부간 수부장사 지나가는구나. 옛날에는 그 쓰레기차도 막 소리를 했었어요. 쓰레기차 오는구나. 막 여기서 뭡니까 크락션 소리가 나면 차가 밀렸구나. 의미 없는 소리가 하나도 없나니. 그러므로 내가 그 소리의 의미를 알지 못하면 말하는 자에게 야만이 되고 말하는 자도 둘 다 야만이니요. 상대방이 알아들을 수 있게 말을 하고 해야지. 상대방이 알아들을 수 없는 말을 한다면 말하는 나도 야만인이고 상대방도 야만인이요. 왜? 그 사람 못 알아들었으니까 뻥 보고 쳐다볼 거 아니야. 둘 다 전라도 말로 농판이 되는 거지. 농판이. 여러분 시가 유식하다고 그래서 외국 유학 갔다고 그래서 막 이태리 말로 쌀라쌀라쌀라 하고 막 저는 그렇더라고. 음악회 가면은 막 이태리어로 막 어쩌고저쩌고 하는데 오페라를 하는데 자막을 안 넣어주면 나 무슨 내용인가 모르겠더라고. 자막을 넣어주지 않아 한국말로 번역을 해서 그래야 오페라도 알아듣잖아. 이건 지금 말에 관한 얘기예요. 여러분들이 지금 저녁 내 랄랄라 살랄랄라 하고 있는 거 그 얘기가 아니에요. 지금 이게 그게 방언이에요? 말을 하세요. 말을 하세요. 이와 같이 너희도 영적 선물들에 열심히 있은즉. 아까 영적 선물은 왜 열심히 있어? 모든 사람을 유익하게 해주려니까. 모두가 유익을 얻게 하려니까 나도 거기에 관심이 있는 거야. 관심이. 아까 교회를 세우는 일에 뛰어날 것을 구하란 말이에요. 영적 선물들에 열심히 있습니까? 그러면 공동체를 세우는 일에 뛰어날 것을 구하라고. 그러므로 알지 못하는 언어로 말하는 자는, 여러분이 혹시 은사를 받았다면 알지 못하는 그 베드로가 12 사도들이 느닷없이 그 무식쟁이들이잖아요. 무식쟁이들인데 하나님께서 성령이 나타나심으로 막 외국어로 막 저도 모르게 말을 막 하잖아. 그러니까 저 다소에서 메소포타미아에서 에집트에서 메대에서 온 자들이 막 알아듣잖아. 자기들 말로 들리잖아. 자기들 말로. 여러분이 지금 하고 있는 방언은 어느 나라 말이냐고. 그게 어느 나라 말이요. 사도행전 2장에서 베드로 일행이 막 설교를 했을 때 거기 앉아있는 사람은 그 말을 들을 줄 알았다니까. 어떻게 우리말을 하느냐. 우리말들을. 그럼 여러분이 하고 있는 말은 어느 나라 말이냐고. 기도해보란 말이에요. 통역할 수 있도록 기도할지니 통역하게 해달라고 하면 기도해봐. 알지 못하는 언어로 지금 말한다면은. 이것도 지금 말하는 자라고 그랬어요. 말하는 거. 기도가 아니야. 말을 했어. 그때 당시에. 그런데 여기 보세요. 내가 알지 못하는 언어로 기도하면, 기도하는 자가 있었던 모양이요. 내가 알지 못하는 언어로 기도하면 그건 나의 영이 기도해. 이거 성령께서 기도한다고 사기치지 마. 목사님들이 이거 설교할 때 성령께서 내게 기도하게 했다고 사기치지 말라고. 나의 영이잖아. 왜 사기를 쳐? 방언이 하나님께서 주신 은사라고 여기서 그걸 방언, 사기를 쳐? 여기 보세요.
내가 알지 못하는 언어로 기도하면 나의 영이 기도하거니와 마이 스피릿이 당신의 영이 기도해. 당신의 영이 성령이 기도하는 거 아니여. 마이 스피릿 소문자잖아. 나의 영이 기도하거니와. 이해하는 것은 열매 맺지 못하. 저녁 내 기도해. 알지 못하는 언어로 저녁 내 기도했는데 열매 이해하는 것은 열매 맺지 못하잖아. 여러분 저녁 내 나를 세워서 기도하니까 영이 뭐 열매 맺는 게 있던가요? 뭔 열매가 있던가요? 더더구나 이건 알지 못하는 언어, 어떤 언어대. 근데 여러분은 언어도 아니요. 지금 내가 들어보면 그 언어도 아니요. 자, 외국어대나 여기 가면 전북대, 뭐 전남대, 영남대 가서 물어보라고. 이게 어느 나라냐고 물어보라고. 가서 그 번역기 있지 않습니까? 요새 AI 번역기다 넣어봐. 그게 어느 나라 말인가 통역 한번 시켜봐. 여러분이 하고 있는 거. 여러분이 하고 있는 거 랄랄라 쌀랄랄라 녹음해가지고 그 AI 번역기도 한번 넣어보라고. 어느 나라 말인가. 그거 혹시 마귀가 좋다면 어떻게 할 거야? 마귀가 좋다면 어떻게 할 거냐고. 그러면 어찌하리요? 내가 영과 함께 기도하고 또 이해하면서 기도하며. 영이 뭐예요? 스피릿이요. 자기 영이요. 자기. 성령 아니야. 사기치지 마. 뭔 성령과 함께 기도한다고 그래요. 왜 사기를 쳐먹어? 내가 스피릿 소문자잖아. 나의 영이요. 내 영과 함께 기도하고 또 이해하면서 기도하고 내가 영과 함께 노래하고 이해하면서 노래하리라. 이게 무슨 얘기예요? 여러분의 영이 성령 말고 악령 말고 여러분의 영이 기도하면서 이해하면서 여러분이 지금 무슨 말을 하는가 또 이해하면서 기도한다고 그러겠지. 이해하면서 한다고 그러겠지. 여러분이 랄랄라 쌀랄랄 하는 것이 다 여러분은 뭔 말인가 다 한다고 그러겠지. 진짜 방언한다고 막 자기들 하는 사람들은 뭔 말 하는지 모르는데. 아까 저 집사님 전에 금방 뭔 말을 하는지 모르는데 나도 모르게 막 하는데 금방 2시간, 1시간 가버린대. 근데 지금 안 해, 그분이. 킹제임스 성경을 본 뒤로 안 해. 근데 지금도 막 투시의 영에 예언에 이런 것들이 막 올라오고 그러는데 자기한테. 자고 2시간 반을 통화했어. 부재중전화가 5통화가 찍혀 있더라고. 정말 내가 말씀을 모르는 사람이면 깜빡 내가 그 집사님한테 넘어갈 거야. 집사님 뭐 기도원 하나 하자고 올 거야. 온갖 신령은 영은 다 받았더라고. 그렇지 않으면 내가 영으로 축복할 때, 브레스예요. 찬미할 때 이렇게 해도 됩니다. 배우지 못한 처지에 있는가 내가 무슨 말을 하는지 이해하지 못함으로 내 어찌 내가 감사해 아멘 하리요. 무슨 얘기예요? 알아듣는 말로 하란 말이에요. 네가 알지 못하는 언어로 기도하면 영이 열매를 맺지 못해. 네 영은 기도한다는데 열매 맺지 못해. 뭐 어떻게 할까? 영과 함께 기도하고 이해하면서 네 영이 이해하면서 기도하고 영과 함께 노래하고. 이건 뭐예요? 방언하지 말란 얘기예요. 방언하지 말란 얘기요. 이 얘기는 영과 함께 기도하고 이해하면서 기도하라는 얘기는 방언하지 말란 얘기야. 그렇게 노래하란 말이에요. 근데 네가 알아듣지 못하는 말로 기도하고 한다면 네가 영으로 축복할 때 배우지 못한 처지에 있는 자가 내가 무슨 말을 하는지 이해하지 못함으로 어찌 내가 감사해드리에 아멘 하리요. 자, 여러분 같이 합심 기도한다고 합시다. 서희 너희 모여서 기도를 할 때 서로 기도하다가 하나님께서 어떤 감동을 주셨고 나는 어떤 제목으로 기도를 했고 이런 기도를 제목을 서로 중보하면서 그런 얘기를 했잖아요. 근데 쌀랄랄랄 해가지고 자기도 이해하지 못한 얘기 나오면 뭔 기도했으면 몰라 나도 몰라. 그렇잖아 지금. 뭔 유익이 있는 거야. 무슨 감사가 있겠어. 거기에 무슨 감사가 있겠냐 이거야. 너는 진실로 감사를 잘하되 다른 사람 너는 감사를 할지 몰라. 금방 시간이 랄랄라 쌀랄라 했더니 금방 1시간 2시간 가보니까 감사는 잘하되 다른 사람은 세워지지 아니하는 거야. 그럼 뭐예요? 너 혼자 감사하려고 성령의 나타나심을
준 거 아니야. 그건 성령의 나타나심 아니야. 고린도서 성령의 나타나심은 아까 몇 번 해주잖아. 모든 사람이 모두가 유익을 얻게 하려는 거예요. 모두가. 에브리맨 모두가. 근데 여러분 혼자 기뻐가지고, 그렇게 한다면 그건 성령이 주신 거 아니단 말이에요. 성령 아니단 말이에요. 여기 나와 있잖아. 교회 공동체를 세우는 일을 구하라는데, 그건 여러분이 알아듣지 못한 말로 한다면은, 이건 뭐예요? 다른 사람은 세워지지 않은 거야. 너는 감사를 했을지 몰라도. 내가 너희 모두보다 다 하나를 더 많이 말함으로. 그러니까 이제 뭐라고 하냐면, 야, 바울도 방언을 했다. 방언을 더 많이 했다. 여기 보세요. 텅스의 외국어예요. 바울은 16개국 외국어를 한 사람이에요. 지금으로 말하면, 바울은요, 최고 학교를 다닌 사람이에요. 그 로마에 가서 로마 시민권을 가졌고, 이 사람은, 정말 석학이에요, 석학. 그런 얘기를 하는 거예요. 무슨 여러분이 하고 있는, 방언을 더 많이 말해? 아까 텅스 타언어. 외국어에 능통했단 말이에요, 바울이. 내가 하나님께 감사하느라. 그러나 교회에서는 내가 알지 못한 언어로 만마디 말을 하느니, 내가 그래, 외국어를 잘한다고 그래갖고 막 외국어에 만마디 말을 하느니 차라리 이해하면서 5마디 말을 하여 내 목소리로 다른 사람을 가르치리라. 뭔 얘기인지 알아요? 이게 겸손이에요. 바울은 그때 당시에 근동에 있는 모든 메소포타미아부터 시작해가지고 이 아람어부터 시작해가지고 그리스 헬라어부터 시작해가지고 에집트어 이쪽 모르는 언어가 없었어요. 16개 국어를 했어요. 그럼에도 내가 그런 언어들로 만마디 말을 하느니 이해하면서 5마디 말. 여러분, 예수님은 하나님이신데 우리를 위해서 대신 죽어주셨어요. 그분은 부활하셨어. 이런 5마디 더 낫다는 얘기예요. 그러면서 가르친단 말이에요. 아까 내 목소리로 그래서 배언하는 은사, 예언하는 은사. 형제들아, 이해하는 일은 아이가 되지 말라. 여러분, 아이가 되지 마세요. 이해하십니까, 지금? 제가 한 쭉 읽어내린, 강론을 여러분 이해하세요? 아이가 되지 마세요. 너희가 오직 악한 일은 아이가 될지라도 이해하는 일은 어이가 돼요. 악한 일은 모를지라도 악한 일에는 아이가 돼야죠. 소매치기 수법을 알고, 독가스를 어떤 것을 먹이면 저 사람을 죽이고, 아니면 주식 투자를 해서 어떻게 가지고 주가 조작을 그런 건 배우지 말란 말이에요. 아이가 될지라도 이해하는 일에는 어른이 되란 말이에요. 이해하는 일에는 제발 어른 좀 되세요. 율법에 기록된 바 내가 다른 언어들과 다른 입술들을 가진 사람을 써서 이 백성에게 말하리라. 예언이 되었어요. 율법에 기록된 바. 이게 예언이 어디가 되었냐면요. 자, 베드로가 사도행전 2장에 다른 언어들과 다른 입술을 가진 사람을 써서 이 백성에게 말하리라. 사도행전 2장 봅시다. 오순절날 성령이 충만했어요. 강한 바람 소리 같아요. 강한 바람 소리가 아니라 강한 바람 소리 같은 불의 혀같이 갈라진 혀같이예요. 근데 오늘날 보세요. 기도원에 가면 불라 같이라고 그랬지 바람이라고 그랬어요? 그게 불이라고 그랬어요? 그게 속는 거예요. 속는 거. 속이는 자들한테 속는 거예요. 아까 데살로니가서에 강한 미혹에 기도원에 가면 말짱 다 속아요. 영이 잘못돼요. 바람 소리 같다고 그랬죠. 그 다음에 혀 같다고 그랬죠. 그런데 성령님으로 충만하여 그들에게 말하게 하시는 걸로 다른 언어들로 말하기 시작했잖아요. 다른 언어들로. 다른 언어잖아요. 언어 말했잖아요. 그래서 유대인들이 모든 민족으로 왔어요. 뭔 말이에요?
유학을 갔어요. 2세, 3세들이. 유대인들은 학구열이 우리보다 더 높아요. 로마로, 에집트로, 저쪽에 바벨론으로 다 공부를 하러 갔는데 오순절이 되니까 이들이 경배하러 왔단 말이에요. 하나님께 경배하러 왔을 때 그 무리가 함께 와서 그들이 자기 자신의 말로 말하는 것을, 자기 자신의 말은 뭐예요? 그래서 당황한 거 아니에요. 자기 자신의 말이 뭐예요? 우리가 태어난 곳 언어. 그러니까 교포 3세. 유대인인데 에집트에서 태어나고, 유대인인데 로마에서 태어나고, 유대인인데 바벨론에서 태어나고, 우리가 태어난 곳, 우리 언어로 듣느냐? 방언이 언어잖아요. 방언이 언어. 우리 방언으로 듣게 돼. 방언이 우리 언어잖아요. 우리는 바데메데 엘람, 그러니까 이란이에요. 메소포타미아, 바벨론이에요. 유대, 갑바도기아, 본도아, 아시아, 부르기아, 이거 소아시아를 이야기하는 거죠. 터키, 부르기아, 밤빌레아, 에집트, 부레네, 리비아, 여러 지방에 가는 사람이고, 로마에서도 오고, 크레테, 섬이죠. 아라비아 사람이라. 그들이 우리 언어로 놀라운 것을 말했잖아. 언어잖아. 외국어. 이게 방언이야? 여러분이 랄랄랄라 쌀랄랄라예요? 설령 여러분들이 그런 은사를 받았더라도 성경으로, 텍스트로 시험을 하라고, 시험을. 베드로서에 어떻게 나와 있어요? 베드로가 그러죠. 나는 변화산에서 천년왕국을 미리서 땡겨본 사람이야. 거기에 모세와 엘리야가 예수님이 다 왔는데 나는 그거 온갖 하나님의 음성도 듣고 예수님께서 흰 옷을 입고 계시고 그럼에도 더 확실한 대언의 말씀이 있으니, 기록된 말씀이 있으니 이 말씀에 주의를 기울이는 것이 잘하는 것이다 돼 있잖아요. 여러분 말씀에 주의를 기울이세요. 여러분들이 아까 어떤 집사 얘기했잖아요. 그냥 느닷없이 새벽에 방언이 터져버리더래. 사모지도 안 했대. 그럼에도 불구하고 성경으로 보란 말이에요. 내가 받은 은사가 이게 하나님이 주신 거. 성경에 없단 말이에요. 가지고 와보란 말이에요. 내가 1000만 원 드릴 테니까. 대한민국의 유명한 목사들 와보란 말이에요. 1000만 원 줄 테니까. 하게 하면 그 사람들한테는 1000만 원 돈도 아니지. 대개 특징이 뭐예요? 말씀 모르는 사람들. 뭔가 내가 믿는 표적을 내가 하고 싶고, 뭔가 믿었다는 내가 뭔가 드러낼 것이, 그러니까 맨맞은 게 방언이죠. 방언은 어디 가서 있어요? 여러분 전도관이 어딘지 알아요? 전도관? 박태선이? 저 힌두교에 가면 방언해요. 힌두교 방언 해보세요. 남묘랑개교 저녁내 해요. 불교도 방언을 해요. 그 마귀의 영이 들어와서 저녁내 중원부원 하게 만든단 말이에요. 그래서 주님께서 중원부원하지 말라고 그랬잖아요. 마지막 때 기도하는 방법을 이런 식으로 니스매너 기도하라고 그러잖아요. 제자들에게. 여러분이 하시는 것이 지금 중원부원이에요. 애국어예요. 여러분이 애국어면 그거 녹음해놨다가 아까 말한 대로 AI에다가 한번 여기 휴대폰 켜놓고 입증해보란 말이에요. 어느 나라 말이냐 물어보란 말이에요. 없어요 지금. 제가 몇 년째 이런 얘기 하지만. 그러면서 하나님한테 받았대. 목사님은 모르시죠? 정 목사님은 모르시죠? 나는 하나님한테 받았대. 그걸 하나님이 준 것인지 마귀가 준 것인지 보잔 말이에요. 성경에 어디가 있냐고. 방언은 언어란 말이에요. 언어. 우리 언어들로 아까 개혁성경에 방언이라고 번역해놨네요. 우리 언어로 듣느냐 방언으로 듣게 되니 개혁성경이 방언 한문이 사방방자 말씀은자예요. 한문으로 방언이 외국어예요. 고린도전서 14장 갑니다. 아까 교회에서 알지 못하는 언어로 만마디 말을 하느니 여러분 저녁내 나를 세워가면서 알지 못하는 설령 언어라 할지라도 만마디 말을 하느니 5마디 말을 하세요. 아까 이거 잘 기억하세요. 여러분 우리 킹제임스 저하고 같이 공부하신 분들 이 구절 14 고린도전서 14 내가 알지 못하는 언어로 기도하면
내가 영이 기도하거니와 열매 맺지 못하는데, 내가 만일 방언으로 기도하면 나의 영이 기도하거니와 저녁 내 열매 맺지 못하는데 뭐라고 해? 뭐라고 헛수고를 하냐고. 이 구절만 딱 갖고 여러분 입증하세요. 방언은 난 사람 만나면 이 구절 갖다 보여주세요. 내가 만일 방언으로 기도하면 나의 영이 기도하거니와, 그러면 성령으로 한다고 그러면 딱 영어 성경 갖다 펴주세요. 마이스피릿이잖아. 뭔 성령으로 사기를 쳐. 사기 많이 칩니다, 목사들이. 성령이 기도하거니와 열매 맺지 못해. 응? 자, 여기 보세요. 아까 내가 다른 하나들로 다른 입술로 가진 사람을 써서 이 백성에게. 이 백성이 누구예요? 아까 유대인들에게. 유대인들에게 각 지방에서 교포 2세, 3세가 온 유대인들에게 다른 언어와 다른 입술을 가진 사람을 써서 말을 했잖아요. 그게 외국어예요. 그러나 이 모든 것에도 불구하고 그들이 내 말을 듣지 아니하라. 말 안 듣잖아, 유대인들이. 그러므로 타언어들을 믿는 자들은 타언어들은, 방언은 믿는 자들을 위한 표적이 아니야. 그럼 뭐예요? 믿지 않은 자들을 위한 표적이라대. 불신자들 앞에 가서 해봐. 아까 바울이나 베드로 일행이 믿지 않은, 예수님을 아직 모르는 유대인들 교포 3세 앞에서 했잖아. 믿지 않은 자한테 해봐, 가서. 저 시장통에 가서, 동대문 시장, 남대문 시장 가서 해봐, 불신자 앞에서. 70 먹은 할아버지, 아니면 70 먹은 할머니가 막 하고 있으면 그 의대생들이 지나다니다가, 아이고, 저 양반이 어떻게 외국어를 한대? 외국어를 언제 배웠어요? 그러면, 나 예수 믿었더니 이렇게 외국어를 한다고 그러면 그 사람도 믿게 될 수 있잖아. 믿지 않은 사람한테가 하라고. 그때 표적 사건이었잖아. 무시간 어부들이 자기들은 실컷 유학을 가가지고, 몇십 년간 공부했던 언어를 그냥 말을 해버리니까 그들이 당황을 해버린 거 아니오. 그러므로 믿는 자들이 막 여기저기 더해진 거 아니오. 여러분, 방언을 했더니 누가 믿어? 믿지 않은 자 앞에 가서 해보라고. 믿지 않은 자들 앞에 가서 해보라고. 믿는 자들을 위한 표적이 아니잖아. 그러나 대언은, 설교는 믿지 않은 자들을 위한 것이야. 믿는 자. 제가 설교하면 믿지 않은 자들 들을 것 같아요? 믿는 자들을 위해서, 믿는 자들을 세우기 위한 것이니. 그러므로 온 교회는 뭐예요? 성도들이 다 같이 한 곳에 모여 모두 타언어를 말하면, 여기 언어예요, 언어를 말했잖아요. 말했다는 거. 말하라고, 여기. 말하라고. 왜 기도를 해? 방언으로? 방언으로 기도하면 열매 맺지 못한다니까 방언으로 말해보라고. 방언으로 기도하면 열매 맺지 못한다고 이거 나왔잖아. 기도하면. 그러니까 방언으로 말을 하라고. 말을 해서 믿지 않은 자들을 가서 좀 믿게끔 만들어 보라고. 그러므로 온 교회가 다 같이 한 곳에 모여 타언어로 말하면 배우지 못한 자나. 이건 뭐예요? 타언어를 배우지 못한 자. 믿지 않은 자들이 들어와서 너희가 미쳤다고 하지 않았겠냐. 이거 맞아 틀려. 그래서 현재 교회들이 다 지하실에 가 있잖아. 저녁 내 울고 불고 막 랄랄랄라 고함을 치고 벌떡벌떡 뛰고 그러니까 미쳤다고 해서 교회 안 주잖아. 남대문 시장 가서 해보세요. 동대문 시장 가서 한번 해보라고. 강남 터미널 앞에 가서 외국어를 한번 해보라고. 믿지 않은 자들을 위한 표적이잖아. 방언은 믿는 자들을 위하지 하려고 믿지 않은 자들을 위한 표적이라고 그러잖아. 그러나 모두가 대언을 하면, 설교를 하면, 하나님의 말씀을 전하면 믿지 않은 자나 배우지 못한 자가 들어와서 모든 사람으로 말미암아 죄를 깨달으며 모든 사람에게 판단을 받고 자기 마음의 은밀한 것들이 이렇게 드러나게 되므로 내가 죄인이었구나, 하나님을 몰랐구나, 그가 얼굴을 내고 엎드려 하나님께 경배하고 또 진실로 하나님께서 너희 안에 계신다고 전하리라. 여러분이 랄랄라 살랄라라는 것을 해야겠어요, 안 해야겠어요? 이게 지금 내가 만들어낸 내 책이야? 내 논술이야? 이게 하나님의 말씀이잖아.
제가 요새 그냥 여러분 댓글 올라온 거 한번 보셔요. 내가 거짓 목사고 엉터리 목사고 엊그저께 누가 아침 일찌감치 전화가 왔어. 목사님 부재중 전화가 3번이나 와서 봤더니 목사님 신앙 담당 좀 원합니다 해서 했더니 또 자기가 바쁘대야. 지금 바쁘니까 또 오후에 전화하는데야. 그래서 하라고 했더니 점심 때 전화가 왔어. 그랬더니 10천에 5천에 대해서 물어보는 거야. 그랬더니 나는 2분도 말 안 했어. 자기 얘기 실컷 하는 거야. 그래서 내가 그랬어. 저한테 지금 상담하려고 그럽니까? 저를 가르치려고 그럽니까? 그건 아니고요. 자기 얘기 실컷 해. 삼위일체가 뭔지도 모르고 내가 크리스찬이라고 그랬더니 크리스찬에 대한 개념도 몰라. 여러 얘기 않겠습니다. 그러더니 제가 나를 가르치려고 들어. 그래서 지금 저한테 상담하는 겁니까? 배우려고 온 겁니까? 저를 가르치려고 온 겁니까? 그리고 제가 끊겠습니다 하고 끊어서 그랬더니 대본에 문자가 뭐라고 온 건지 알아요? 엉터리 목사구만. 그냥 끊고 1분도 안 돼서 문자가 또 엉터리 목사구만. 이런 지경이에요. 지금 한국교회가 이런 지경이에요. 제가 오늘 지금 저도 솔직히 오늘은 고민했어요. 또 이 얘기를 해야 하는가. 근데 어저께 그 2시간 넘게 저하고 그 집사님 말씀을 했기 때문에 이게 또 하나님이 방언에 대한 얘기를 하란갑다. 근데 오늘 아침에 또 생각이 나는 거예요. 생각이. 근데 이걸 자꾸 씻어버리고 싶었어. 근데 하나님이 자꾸 하시라는 메시지 같아. 나 하기 싫어. 진짜 하기 싫어. 여러분 에레미야, 에스겔 구약이 어쩌겠어요. 이 백성이 들으려 하지 않은데 이 백성한테 전하려고 하니 에레미야가 어떤 마음 먹겠냐고. 에스겔이. 제가 오늘 그 심정을 한번 생각해 봤다니까. 그럼에도 불구하고 전합니다. 각오해요. 후원자 또 몇 명 떨어져 나가고 구독자 몇 명 취소돼요. 나는 하나님이 하신 거 다 알아요. 나는 하나님이 저울로 나를 달아봅니다. 메네메네 대결 우바르신 정현수 목사야, 네가 얼마나 내 말씀에 순종하는가 저를 항상 달아보셔요. 아닌 거 아니에요. 아닌 거 아니에요. 응? 목에 칼이 들어도 아닌 거 아니에요. 아까 자기 마음에 여기까지 했습니다. 형제들아 그런 적 어찌하리요. 너희가 다 같이 모일 때, 지역교회에 모였을 때 너희가 각 사람에게 찬송도 있고, 찬송시, 교리, 하나님의 교리, 설교죠. 설교, 말씀, 하나님의 교리, 타언어. 또 이때만 해도 계시가 있었어요. 지금 고린도전서니까 2000년 이전이니까, 성경이 완성되기 이전이니까 통역도 있나니 모든 것은 뭐예요? 남을 세우기 위해 있는 거예요. 남을 세우기 위해 있는 거. 아까 고린도전서 12장이 있죠. 성령께서 나타나시면 각 은사는 남을 세우기 위한 것인데, 여러분이 지금 방언이 어떤 누구를 세우냐고? 피해를 주잖아. 피해를. 만약 어떤 사람이 알지 못하는 언어로 말하거든. 언어잖아요. 언어. 방언이 언어. 언어로 말하거든. 2사람이나 3사람이 순서대로 하고. 정신없어. 여러분 한 사람이 막 3사람이 같이 말하면 헷갈리잖아. 더더구나 방언인데, 외국어인데 순서대로 하고 한 사람은 통역할 것이요. 만일 통역하는 자가 없으면 교회 안에서 잠잠하고 자기와 하나님께 말할 것이라. 말하는 거예요. 어디가 방언으로 말하라고 그랬지. 기도하는 데가 어디가 있어. 그런데 방언으로, 외국어로 기도하는 사람이 있었던 모양이에요. 네가 기도를 한다고 그러지만 하나님은 알아들을지 몰라도 열매 맺지 못하지 않냐. 그건 그 얘기예요. 여러분 지금 외국어로 기도해요? 외국어로 기도해? 그 출처가 어디가 있냐고. 근데 날마다 정말 듣기 싫은 소리, 깽과리 소리잖아. 랄랄살랄랄랄랄라 똑같은 소리야. 그 소리가. 그래서 시험을 했다고 했잖아. 큰 교회에서. 그걸 녹음을 딱 했더니 통역한다는 목사들 있잖아. 마살랄랄랄라고 하나님은 이렇게 말씀하십니다. 특히 이단들이 그렇게 하잖아. 이단들이. 또 랄랄랄라고 하나님 이렇게 말씀하십니다 하고는, 그랬더니 그것을 한 10분 5분간을 통역을 하고 편집을 한 거야. 한국
그 사람이 해석은 거 싹 떼버리고 방언하면 가지고 목사님 이거 지난번에 말씀하신 거 뭔 얘기 했습니까? 했더니 다 엉뚱한 얘기를 하더라는 거야. 그래서 그 사람이 사기꾼인 줄 알았다는 거야. 목사가 아니라 사기꾼인 줄 알았다는 거야. 여러분 인터넷 가 보세요. 말씀은 모르는 목사들이 수주로 가잖아. 자기가 할 수 있는 건 방언밖에 없어. 그러니까 유튜브에 보면 뭐 방언을 3시간, 4시간 뭐 방언 학교도 있고 방언 찬송도 있고 참 가짜내서 정말로. 만일 통역하는 자가 없으면 그런 교회 안에서 잠잠하고 자기와 하나님께 말할 것이다. 하나님께. 말하지 말란 말이에요. 방언은 말이에요. 방언은 말. 대언자들은 2사람이나 3사람이 말하고 다른 사람은 판단할 것이요. 판단해보란 말이에요. 판단. 저게 정확한 애국인가 아닌가 판단해보란 말이에요. 만일 곁에 앉아있는 다른 사람이 어떤 것이 계시되면 먼저 하던 사람은 잠잠할지. 지금도 이런 걸 하고 있는 데가 있어? 지금도 형제교회라고 그래갖고 지금 2000년이 지나는데 지금도 하나님이 계시를 한다는 그런 자들이 있어요. 이단들이야. 형제교회들. 여러분, 제가 참 킹제임스 진영의 제가 장로교 목사입니다. 킹제임스를 한다. 킹제임스의 목사는요, 은사예요. 직분이에요. 근데 목사를 그냥 하찮게 알더라고. 물론 교회 안에서 형제예요. 다 자매. 그런데 말씀에 권하는 목사가 있는 거예요. 공예배 말씀은 아무나 와서 그냥 내가 하나님 말씀하신다고 형제교회 그건 이단이에요. 근데 킹제임스 신형에 자꾸 그런 게 있더라고. 말씀은 전문성이 있는 거예요. 말씀을 공부해서 말씀을 이해하고 하는 사람이 말씀을 가르쳐야지. 그 교회 장로라는 게 나오죠. 교회 장로. 장로가 목사예요. 야, 교회 지금 성경에 있는 장로라는 말은 그건 지금 개혁교회 장로 아니에요. 개혁교회에 있는 장로는 1560년대에 칼빈이 만들어 놓은 장로 교회예요. 시스템. 그 장로는 성경에 있는 장로 아니 그 장로가 목사예요. 목사. 그러니까 장로, 목자, 목양자, 목사. 목사는 뭐예요? 목양. 칠목자에다가 스승사자. 말씀을 가르치는 사람. 그런 의미예요. 그러나 2000년 전에는 그랬어요. 말씀이 완전히 쓰여지기 전에는 100년에 걸쳐서 말씀이 쓰여져 있었어요. 그러면 이때는 지금 한 60년 때쯤 됐잖아요. 아직도 성경이 완성 안 됐기 때문에 계시하는 자가 있었던 거예요. 모든 사람이 배우고 위로받기 위해 서로 너희가 다 한 사람씩 대언 한 사람씩 말씀을 하도 한 사람씩 내가 깨닫는 말씀을 갖고 얘기하는 거예요. 대언자들의 영은 대언자들에게 통제를 받나니 스스로가 통제를 해가면서 지금 보면요 제가 킹제임스 진행에서도 봅니다. 솔직히 죄송하면 말씀이 아직 능숙하지 못한 자들이 뭐 킹제임스 진행해 보면은 조금 말씀 가르치는 그런 양상소 비슷한 게 있는 모양인데 제대로 배우셔가지고 하셔야 해요. 말씀을. 그러면서 대언자들의 영은 대언자들에게 통제를 해야 해요. 서로 저 사람 저 목사 설교하는 게 맞는가 서로. 성도들의 모든 교회에서처럼 하나님은 혼란의 창시자가 아니고 화평의 창시자예요. 여러분 교회 가보세요. 미쳤다 하지 않느냐. 벌떡벌떡 뛰고 막 드럼으로 막 두드러 패고 막 기타가 막 전자기타가 삐걱삐걱 하고 이게 뭐 하는 짓이에요 지금. 이게 뭐 하는 거야. 할 게 없으니까 카타르시스를 느끼는 거야. 나르시즘을 교회 와서 막 기타를 치고 뒤로 벌을 주고 그게 성령이 하시는 일이야? 주님은 화평의 창시자입니다. 너희 여자들은 교회 안에서 잠잠할지니. 여자들이 많이 그래요. 여자들이 많이 그렇습니다. 말하는 것이 그들에게 허락되지 아니하고 율법도 말하는 마치 그들은 순종하도록 명령을 받았느니라. 이건 제가 많이 했어요. 공예배는 목사 없습니다. 여자 목사 없습니다. 공예배 인도하면 안 돼요. 교회 안에서 잠잠할지니 말하는 것이 그들에게 허락되지 않았어. 근데 무슨 개혁교회 여자 목사들이 나와가지고
여자 목사가 어디가 있어 성경에? 만일 여자들이 무엇을 배우려거든 집에서 자기 남편에게 물을지니. 여러분, 예수님은 남자의 머리입니다. 예수님은 남자의 머리인데 남자는 여자의 머리라고 그랬어요. 아무리 여러분의 신랑이 시원찮게 보여도 여러분의 신랑이 그냥 어디 가서 그냥 돈도 몇 푼 못 벌어 그래도 하나님의 질서예요. 저는 분명히 말씀드립니다. 자기 신랑한테 자기 아내한테 함부로 오는 사람은 어디가 크리스찬이라고 하지 마세요. 제가 구원 가지고 얘기하는지 마세요. 성경적으로 말씀하시는 거예요. 여러분의 배우자한테, 여러분의 남편한테 함부로 했다거나 여러분의 아내를 갖다가 무시하고 그런 자는 어디 가서 나 크리스찬이라는 말 하지 마라. 하지 마라. 내가 구원 문제를 얘기하는 게 아니에요. 질서가 있어요. 질서가. 여자는 남편이 아무리 전라도 말로 의짓잔 해도 복종하세요. 그런데 남편은 뭐예요? 예수님께서 자신의 교회를 위하여 사랑하사 피를 흘리신 것처럼 자기 아내를 위해서 우리를 위해서 십자가에 못 박혀 죽어주신 것처럼 남편은 여자를 그렇게 사랑해야 하는 거예요. 저 그렇게 하려고 노력해요. 우리 아내 저 머리로 알아요. 여자들의 교회에서 말하는 건 수치스러운 일이야. 도대체 무슨 말이냐? 하나님의 말씀이 너희로부터 나왔느냐? 혹은 그것이 너희에게만 임하였느냐? 이런 이야기를 실컷 했어요. 아니다 이거야. 내가 아는 성경은 그게 아니다 이거야. 바울의 그르침을 지금 무시하는 거 아니야? 하나님의 말씀이 너희로부터 나왔어? 너희에게만 임했어? 성경 한번 봐요. 만일 어떤 사람이 자기를 대언 자나 영적인 자로 생각하거든 그는 내가 너희에게 쓰는 것들이 주의 명령인 줄 잊지 않으니라. 그래서 아까 자기를 대언 자나 영적인 자로 생각하거든. 아까 그 자매님은 한 2시간 반을 통화했어. 그래서요 물어봤더니 지금 방언 안 하는 거야. 방언 안 하는 거야. 아까 투시, 예언 모든 것이 그냥 말하면 말대로 이루어져. 제가 아마 내가 성경 지식이 없었으면 그 양반하고 내가 동업해서 뭐 하나 하자고 그럴 거예요. 기도원 하나 차리자고 그럴 거예요. 주의 명령입니다. 그래서 그 자매님은 순종한 거예요. 그러나 만약 어떤 사람이 알지 못하거나 알지 못하게 둘지는 내버려둬. 내버려둬. 어떻게 할 거야? 빠져나가. 그냥 구독 취소하고 나가세요. 내가 어떻게 할 거요? 그러므로 형제들아 태어나는 것을 사모하고 타언어로 말하는 것을 막지 말라. 타언어예요. 타언어. 그때 당시에 타언어. 왜? 복음을 전해야 하니까 말하는 거예요. 타언어로 기도가 아니야. 기도가 타언어로 말해야지 복음이 전파되지. 모든 것을 품위 있고 질서 있게 행하란 말이에요. 품위 있고 질서 있게. 이게 고린도전서 14장의 내용이에요. 이게. 이런 거 아세요? 목사님들? 근데 이런 거 깡그리 무시하고 내가 입에 터졌다. 방언 입이 터졌다는 거야. 내가 한다는 거야. 그러니까 제가 그래요. 제가 강론하면은 자기들은 막 받았대. 말씀을 받았대. 그런 사람 어떻게 할 거예요? 여러분 시험 들지 마세요. 저 하나님의 말씀을 선포하고 있어요. 저도 하기 싫어요. 저도 하기 싫어요. 그러나 하나님의 명령이고 제가 하나님의 도구입니다. 내 마음대로 뭐 하고 안 하고요? 하나님께서 네 입을 열어 하라면 해야지. 오늘 고린도전서 14장 전했는데 시험 드는 사람은 어쩔 수 없어요. 시험 드는 사람은 아까 말한 대로 데살로니가 후서에 진리를 사랑하지 않았기 때문에 거짓 이적 표적에 놀아나요. 그 사람은 뭐예요? 결국 멸망받을 사람이에요. 구원받지 못한 사람이기 때문에 마귀에게 놀아나는 거예요. 여러분 저쪽에 불교 가보세요. 힌두교 가보세요. 남녀 호랑계 가보세요. 가톨릭 가보세요. 랄랄랄라 쌀랄랄라 전형례예요. 전형례. 전도관하고 거기에 속지 마시기 바랍니다. 성령님께서 주신 것인가? 성령님께 주신 것은 뭐예요? 모든 사람에게 유익을 끼치려고 하는 거야. 여러분이 지금 방언이 다른 사람에게 유익을 끼칩니까? 오늘 말씀 맺습니다.